the like button. హలో ఎవ్రీవన్, అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. మీరు ఎలా ఉన్నారు అనేది కామెంట్ సెక్షన్లో చెప్పండి. అండ్ ఇక్కడైతే ఎవరిని అడిగినా ఎప్పుడు చూసినా కాఫ్, కోల్డ్ అని చెప్తూ ఉన్నారు. ఇంతకుముందు అయితే జస్ట్ 2 డేస్లో తగ్గిపోయేది, బట్ కోవిడ్ వచ్చిన తర్వాత 2 వీక్స్ అలాగే ఉంటుంది, కానీ అస్సలు తగ్గట్లేదు యాంటీబయాటిక్స్ తీసుకుంటే తప్ప. సో ఈరోజు ఈ వీడియోలో 4 సింపుల్ వేస్లో హోమ్ రెమెడీస్ చూడబోతున్నాము. ఇది ట్రై చేస్తే డెఫినెట్లీ మీకు యాంటీబయాటిక్స్ తీసుకోవాల్సిన అవసరమే రాదు. సో వీడియోలోకి డీటెయిల్గా వెళ్లే ముందు మన వీడియో ఫస్ట్ టైం చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. అండ్ వీడియో మొత్తం చూసాక నచ్చినప్పటికీ లైక్ కూడా చేయండి. ఫస్ట్ హోమ్ రెమెడీకి కావాల్సిన మెయిన్ ఇంగ్రీడియంట్ వచ్చేసి ఆమ్లా. దీని బెనిఫిట్స్ నేను ఆల్రెడీ ఇంకొక వీడియో చేశాను. ఒకవేళ మీరు చూడకపోతే దాని లింక్ వచ్చేసి డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, అలాగే పైన ఐకార్డ్లో కూడా ఇస్తాను, ఒకసారి చూడండి. హెడేక్, కోల్డ్, కాన్స్టిపేషన్, డల్ హెయిర్ లేకపోతే డల్ స్కిన్, స్ట్రెస్ ఉన్నా కూడా జస్ట్ డైలీ ఒక ఆమ్లా తీసుకున్నామంటే ఎటువంటి హెల్త్ కన్సర్న్ ఉన్నా క్యూర్ చేసే ఒక అమేజింగ్ ఫ్రూట్ ఇది. సో డైలీ పచ్చి ఉసిరికాయ ఒకటి మీ డైట్లో ఇంక్లూడ్ చేయడానికి అయితే ట్రై చేయండి. పిల్లలు ఉసిరికాయ గట్టిగా ఉంటుందని చెప్పేసి తినరు, అందుకే నేను ఇది ఇక్కడ బాయిల్ చేసి చల్లారిన తర్వాత డైలీ ఒక్కొక్కటి ఇస్తూ ఉంటాను. ఒకవేళ మీరు పచ్చి ఉసిరికాయ తినగలిగితే దీనికంటే అదే మంచి ఆప్షన్. Please like, share and subscribe. Hit the like button. అలాగే లాంగ్ టర్మ్ డ్రై కాఫ్ కానీ ఉంటే 1 స్పూన్ ఆమ్లా జ్యూస్, అలాగే దానికి ఈక్వల్ అమౌంట్గా 1 స్పూన్ హనీ యాడ్ చేసి 2 మంచిగా మిక్స్ చేసి అది తాగండి. థర్డ్ హోమ్ రెమెడీకి కావాల్సింది వామాకు అలాగే హనీ. ఈ 2 కలిపి మనం ఒక సిరప్ లాగా చేసి పిల్లలకి ఇస్తే త్వరగా కోల్డ్ కాఫ్ తగ్గిపోతుంది. వామాకు చెట్టు కానీ మీకు దగ్గర లేకపోతే ఒకటి తెప్పించుకొని ఒక చిన్న పాట్లో ఇలా నాటండి, త్వరగానే పెరుగుతుంది. అండ్ ఎప్పుడు కోల్డ్ కాఫ్ వచ్చినా అందులోంచి లీవ్స్ ప్లక్ చేసి వెంటనే మనం ఈ హోమ్ రెమెడీ అయితే చేయొచ్చు. నేను మీకు ఇక్కడ జస్ట్ ఒక ఆకు తీసి చూపిస్తున్నాను, కానీ కోల్డ్ కాఫ్ వచ్చినప్పుడు ఒక 3-4 లీవ్స్ ప్లక్ చేసేసి అన్ని వేడి చేయండి. ఓవెన్లో అయినా చేయొచ్చు, లేకపోతే గ్యాస్ స్టవ్ పైన అయినా చేయొచ్చు. 3-4 ఆకులు వేడి చేసి తీసుకున్న రసంలోకి కొంచెం తేనె యాడ్ చేసి బాగా మిక్స్ చేసి పిల్లలకి తాగించండి. సిరప్ కంటే ఇది చాలా బెస్ట్ ఆప్షన్. ఇలా 2-3 డేస్ ఇచ్చారంటే కాఫ్ సిరప్ మీరు ఇవ్వాల్సిన అవసరమే ఉండదు. లాస్ట్ హోమ్ రెమెడీ వచ్చేసి వామాకుతో మనం ఇప్పుడు కషాయం చేయబోతున్నాము. దీనికి వచ్చేసి ఒక బౌల్లో 1 గ్లాస్ ఆర్ ఎంత కావాలో మీకు అంత వాటర్ యాడ్ చేసేసి వామాకులు కొన్ని కోసి దాంతోపాటు తులసి, జింజర్ కూడా వేసి మంచిగా బాయిల్ చేయండి. బాగా బాయిల్ చేసిన తర్వాత లాస్ట్లో 1 టీ స్పూన్ జాగరీ కూడా యాడ్ చేయండి, అప్పుడు కొంచెం తీయగా ఉంటుంది. ఒకవేళ మీకు స్వీట్ ఇష్టం లేదు అనుకుంటే దీన్ని స్కిప్ చేసేయచ్చు. అండ్ ఇలాగానే తీసుకున్నారంటే డెఫినెట్లీ మీరు యాంటీబయాటిక్స్ తీసుకోవాల్సిన అవసరమే రాదు. దీంతో పాటు డైలీ 2 టైమ్స్ కానీ ఆవిరి కూడా పట్టామంటే ఖచ్చితంగా 3 డేస్లో కంప్లీట్గా రికవర్ అయిపోతాము. లాస్ట్లో ఎండ్ చేసే ముందు ఒక ఇంపార్టెంట్ విషయం కూడా చెప్పాలనుకుంటున్నాను. ఇప్పుడు ఎక్కడ చూసినా మనం క్యాన్సర్ అని వింటూ ఉన్నాం. సో మనం డైలీ ఒక ఉసిరికాయ కానీ తిన్నామంటే అందులో ఉండే హై ఆక్సిడేటివ్ రేడియన్స్ అబ్జార్బెన్స్ కెపాసిటీ వల్ల మన ట్యూమర్ సెల్స్ గ్రో అవ్వకుండా ప్రివెంట్ చేస్తుందంట. సో ఖచ్చితంగా అది నెగ్లెక్ట్ చేయకుండా తినడానికైతే ట్రై చేయండి. సో ఈ వీడియో మీకు ఎంతో కొంత నచ్చింది అనుకుంటున్నాను. నచ్చితే మటుకు లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్తో షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం అస్సలు మర్చిపోకండి. మరొక ఇన్ఫర్మేటివ్ అండ్ ఇంట్రెస్టింగ్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్, బై బాయ్.